สบายดี มื้อนี้มาถ่ายให้เบิ่งเวลาสองแม่ลูกอยู่นำกันก็สิประมาณนี้เนาะ ตอนนี้เวลาประมาณอยู่ 10 โมงเนาะ หลังจากที่ว่าลูกกินข้าวเล่นแล้วอยู่ร่วมกัน แม่ก็จะพาขึ้นมานั่งเล่นอยู่ห้องเล่นเพิ่น เพิ่นก็จะมักมาเล่นอยู่ห้องเล่นเพิ่นนี่ และเวลาเล่นนำแม่ก็คือ เพิ่นมักให้แม่หยอก มักให้แม่ไล่เพิ่นเนาะ ก็คือมักให้แม่คาน คาน คาน คานนำเพิ่น แล้วแบบคานไปซอกเพิ่น ไปลี้เพิ่นอีหยังซี้นะ อันนี้ก็แม่นดาบพ่อเพิ่นหากะเฮ็ดให้เมื่อคืนนี้ พ่อเพิ่นปริ้นออกมาจากเครื่องปริ้น 3D ออกมาให้ลูกเพิ่นเมื่อคืนนี้ ลูกเพิ่นกำลังเห่อของเล่นใหม่ ก็จับย่าง จับย่าง จับย่างอยู่ แม่ละย้าน แต่ว่ามันสิแบบมาแทงตา แทงนั่นแทงนี่ลูกหั้นนะ แต่มันก็บ่ได้แบบ มันบ่ได้คมดอกพวกเจ้า แต่ว่าความเป็นแม่เนาะ ก็มีแบบย้านไว้ก่อน มื้อนี้เป็นวันเกิดน้องนาย นี่เป็นมื้อวันเกิดน้องนาย ก็คือตอนแลงเฮาก็มีนัดกันพากันไปกินข้าวกับครอบครัว ไปกินข้าวกับพ่อเฒ่าแม่เฒ่า กับครอบครัวของเอื้อยของน้อง เพราะว่าฉลองวันเกิดให้น้องนาย ครบรอบ 2 ปีแล้ว เกียมไปโรงเรียนแล้ว อาทิตย์หน้าก็ได้